हरे कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम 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 हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 हरे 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 राम हरे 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 कृष्ण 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 మీకు కూడా భగవంతుడు అనుభవం కలుగుతుంది, అందరికి కూడా కలుగుతుంది. ఈస్ట్ హరే కృష్ణ. స్క్రీన్ షేర్ అవుతుంది కదా? షేర్ అవుతుంది మాతాజీ. హరే కృష్ణ. అందరికీ స్వాగతం సుస్వాగతం. హరే కృష్ణ. అందరికీ కూడా ప్రణామాలు. ఈరోజు మనం 7వ అధ్యాయం, సప్తమ అధ్యాయం చెప్పుకోబోతున్నాము. నిన్నటి వరకు మనం 6 అధ్యాయాలు చెప్పుకున్నాం. 6 అధ్యాయాలు కూడా కర్మయోగం గురించి చెప్పుకున్నాం. అంటే నిష్కామ కర్మని చేయటం ద్వారా అంతఃకరణ శుద్ధి పొంది, అంతఃకరణ శుద్ధి పొందటం ద్వారా మనము ఇక్కడ అంటే ఫలితం మొత్తం కూడా త్యాగ రూపంలో భగవంతుడికి అర్పించేసేయాలి. అర్పించేయటం ద్వారా మనకి
ఒక సాధువుతో మనకి కృప కలుగుతుంది. సాధువు కృప మన మీద. ఆ కృప కలగటం ద్వారా సాధువు ద్వారా శాస్త్రాధ్యయనం చేసి, ఆ శాస్త్రాధ్యయనం చేసిన తర్వాత భగవంతుడి కృప కలుగుతుంది. ఆ భగవంతుడి కృపను పొందటం ద్వారా మనం భగవంతుడి భగవత్ ప్రాప్తి అనేది కలుగుతుంది. అది ఎట్లా కలుగుతుంది మనకి అనేది చెప్పుకుందాం. ఫస్ట్ మంగళాచరణం చేసి ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురున్ వైష్ణవాంశ్చ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ్చ. हे कृष्ण करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांत राधा कांत नमोस्तुते. तप्त कांचन गौरांगे राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. वाञ्छाकल्पतरुभ्यश्च कृपा सिन्धुभ्येव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः. नमो विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामिन्यति नामिने. नमस्ते सरस्वती देवे गौरवाणी प्रसारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. హరే కృష్ణ. మనము 6 అధ్యాయాలు కంప్లీట్ చేసుకున్నాం. 6 అధ్యాయాల్లో మనకేం చెప్పారు? ఫస్ట్ ఏమో మొదటి అధ్యాయంలో యుద్ధ సన్నాహాలు జరుగుతాయి. యుద్ధ సన్నాహాలు, పేర్లు మ్రోగించటాలు, ఆ శంఖాల పేర్లు, ఇవన్నీ కూడా మనం మొదటి అధ్యాయంలో చెప్పుకున్నాం. ఆ మొదటి అధ్యాయంలో ఏమైతుంది? ఆఖరిలో ఆయన అర్జునుడు నేను యుద్ధం చేయను, ఆ మోహం ఆవరించేసింది ఆయన, నేను యుద్ధం చేయను అని చెప్పినని ఆయన ఆ చేతిలో ఉన్నటువంటి గాంధీవం అదంతా కూడా జారిపోయి కృష్ణ భగవానుడి పాదాల దగ్గర కూర్చుండిపోతే నువ్వు యుద్ధం చేయాల్సిందే, యుద్ధం మానుకోవడానికి వీలేదు అని చెప్పినని భగవంతుడు చెప్తారనమాట. అంటే నువ్వే గురువు నాకు, అంటే నువ్వు వ్యాసులు వారు ఉన్నారు, ఆయన అడుగుదామని చెప్తారు కృష్ణ భగవానుడు. నీ వంశానికి పెద్ద ఆయన, ఆయన అడుగుదాము. ఆయన అడిగితే ఆయన చెప్పడం ద్వారా, ఇక్కడ భీష్ముల వారు పెద్ద అయినప్పటికీ ఆయన శత్రుపక్షంలో ఉన్నారు కాబట్టి అడగటానికి లేదు. అందుకని వ్యాసుల వారిని అడుగుదామని చెప్పంటారు. వ్యాసుల వారు ఎవరు వద్దు, నాకు మీరు చెప్పండి చాలు. అసలు ఏంటి సంగతి? నాకు మోహం గమ్మింది, నేను ఏమి యుద్ధం చేయలేని పరిస్థితి నాది, నేను వెళ్ళిపోదాం అనిపిస్తున్నది, సన్యాసం తీసుకొని వెళ్ళిపోతాను నాకు వీళ్ళందరినీ చంపటం ఇష్టం లేదు, ఇది అత్తపు కూడు నాకు అవసరం లేదు అని చెప్పినని ఆయన తేల్చి చెప్పేశారు. కళ్ళల్లో అంతా నీళ్లు నిండినాయి, ఏడుస్తున్నారు. పక్కన చాలా కష్టంలో ఉంది ఆయన మనస్సు. ఇప్పుడు భగవంతుడు అంటే నువ్వే గురువువి పూర్తిగా శరణాగతి అనమాట. ఆయన
ఎవరు? అర్జునుడు. పూర్తిగా శరణాగతి పొందిన తర్వాత అప్పుడు భగవంతుడు చెప్పడం మొదలు పెడతారు. ఆత్మ వేరు, శరీరం వేరు. నువ్వు శరీరాన్ని ఏ విధంగా అయితే శరీరంలో మార్పులు వస్తూ ఉంటే యాక్సెప్ట్ చేస్తున్నావో ఆనందంగా బర్త్డేలు చేసుకుంటూ, ఆ విధంగా ఆత్మలో కూడా మార్పులు. ఆత్మ ఏంటంటే వేరే దేహంలో ప్రవేశిస్తుంది. ఆ దేహం పని అయిపోయింది. వేరే దేహంలో ప్రవేశించేటప్పుడు కూడా నువ్వు ఆనందంగా దాన్ని కూడా నువ్వు యాక్సెప్ట్ చేయగలగాలి అని చెప్పనని భగవంతుడు చెప్తారనమాట. చెప్పి ఆత్మతత్వాన్ని చెప్తారు. ఆత్మ ఎప్పుడు శాశ్వతంగా ఉంటుంది. ఆత్మ ఇంతకుముందు ఉన్నాం మనం, నువ్వు నేను అందరూ ఇంతకుముందు ఉన్నారు, ఇప్పుడు ఉన్నాం, తర్వాత రాబోయే కాలంలో కూడా ఉంటాం. మనం ఎక్కడికి పోము. కాబట్టి దాని గురించి ఎక్కువగా వర్రీగా అవ్వకు అని చెప్పనని చెప్తారనమాట భగవంతుడు. ఆత్మతత్వాన్ని బోధిస్తారు, బుద్ధి యోగాన్ని బోధిస్తారు. నీ బుద్ధిని సరి చేసుకో. నువ్వు దైవీ వర్ణాశ్రమం ప్రకారంగా నువ్వు చేయాల్సిందేంటి? నీ ధర్మం, క్షత్రియ ధర్మాన్ని నువ్వు నిర్వర్తించాలి. కాబట్టి నువ్వు నిర్వర్తించు అని చెప్పి 2వ అధ్యాయంలో చెప్తారు. తర్వాత 3వ అధ్యాయం కర్మయోగం. కర్మయోగం అంటే ఆయన కర్మలను చెయ్యి. కర్మలు ఈ అకర్మలు, వికర్మలు, కర్మలు, ఈ మూడింటి గురించి కూడా చెప్తూ ధర్మం ప్రకారంగా నువ్వు చేయాల్సిన కర్మ నువ్వు చేయి. ఆ చేసిన కర్మకి ఫలితాన్ని నువ్వు ఆశించవాకు. ఆ కర్మ ఫలితాన్ని నాకు సమర్పించు. నాకు సమర్పించి త్యాగబుద్ధితో నాకు సమర్పించడం ద్వారా నువ్వు నా దగ్గరికి చేరుకోగలుగుతావు. ఆ బద్ధుడివైపోతావు. లేకపోతే మళ్ళీ జన్మలు జన్మలు తీసుకోవాల్సి వస్తుంది. కాబట్టి ఆ ఫలితం ఏదో ఆ ఫలితాన్ని నాకు ఒప్పజెప్పు అని చెప్పినని భగవంతుడు కర్మయోగంలో చెప్పారు. కర్మయోగంలో చెప్పిన తర్వాత జ్ఞానయోగం. అజ్ఞానం అంటే ఏంటి? తత్పురత్వం పురుష, తత్పురుష ఐక్య జ్ఞానం. ఈ జ్ఞానం గురించి కూడా మనం చెప్పుకోవడం జరిగింది. జ్ఞానం గురించి చెప్పుకున్న తర్వాత కర్మ సన్యాస యోగం. ఈ కర్మలన్నింటినీ ఎట్లా కర్మ సన్యాస యోగం. కర్మలన్నీ ఆచరిస్తున్నప్పటికీ కూడా అంతఃకరణ శుద్ధిని పొంది ఆ కర్మని, ఆ చేసే ఫలాలన్నీ కూడా భగవంతుడికి అర్పించడం ద్వారా అంతఃకరణ శుద్ధి లభిస్తుంది. ఆ అంతఃకరణ శుద్ధి ద్వారా నీకు సాధువు యొక్క కృప లభిస్తుంది. ఆ సాధు కృపను తీసుకొని ఆ భగవంతుడిని సేవించడం ద్వారా, శాస్త్రాధ్యయనం ద్వారా నీకు భగవంతుడి కృప లభిస్తుంది అని చెప్పినని చెప్పుకున్నాం. తర్వాత షష్టాధ్యాయం. షష్టాధ్యాయంలో మనం నిన్న ఏం చెప్పుకున్నాము? ఆఖరు శ్లోకాలు ఏం చెప్పారు ఇక్కడ? 6వ అధ్యాయంలో యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమేయుక్తతమో మతః. అధికమైన విశ్వాసంతో నా యందుండి తనలో నన్నే తలంచుతూ నాకు ప్రేమయుక్తమైన దివ్య సేవ చేయువాడు యోగమునందు నాతో మిక్కిలి సన్నిహితముగా కలిసి ఉన్నవాడును, యోగులందరిలో అత్యుత్తమమైన వాడును అగును. ఇది నా అభిప్రాయం అని చెప్తున్నారు. పూర్తిగా భగవంతుడు ఏంటంటే ఆ భగవంతుడిని పూర్తిగా కొలిచి ఆ భగవంతుడితో పాటుగా ఉంటూ కంటిన్యూస్గా 24/7 ఎప్పుడు కూడా కంటిన్యూస్గా ఆ భగవంతుడిని హృదయంలో నిలుపుకునే భగవంతుడి ఆనందమే నా ఆనందం అని ఎవరైతే అనుకుంటారో అటువంటి యోగులు, ఆ ఐశ్వర్య జ్ఞానం తెలిసినటువంటి యోగులు, భగవంతుడి ఐశ్వర్య జ్ఞానం తెలిసినటువంటి యోగులు వాళ్ళంటే వాళ్ళు శ్రేష్ఠులు. వాళ్ళ హృదయంలో నేను నివసిస్తాను అని చెప్పనని చెప్పారనమాట. అత్యుత్తమమైన యోగులు. అటువంటి యోగులు వాళ్ళతో సన్నిహితంగా కలిసి ఉన్నవాడును యోగులందరిలో అత్యున్నతమైన యోగి. దివ్య సేవ చేస్తూ ఉంటారు కదా, ఆ చేసే వాళ్ళతో కలిసి ఉన్నటువంటి యోగి కూడా అత్యుత్తమమైన యోగి. కాబట్టి ఎవరైతే భక్తితో భజతే అన్నారు చూడండి ఈ శ్లోకంలో. భజతే అన్నది చాలా ముఖ్యమైన పదం అన్నమాట. భజతే అను క్రియ భజను ధాతువునకు చేర్పడినది. అది సేవకు ఆవశ్యకమైనది భజతే అన్నది. ఈ విధంగా ఎవరైతే పూర్తిగా భక్తియుక్త సేవ చేయటం ద్వారా శ్రద్ధ, విశ్వాసం వీటి ద్వారా వాళ్ళకి అంతఃకరణ శుద్ధి పొంది సాధు సంఘంలోకి ప్రవేశిస్తారు.
సాధు సంఘం అయిన తర్వాత భజన క్రియ, భజన క్రియ అయిన తర్వాత అనర్థ నివృత్తి. మన అనర్థాలన్నీ కూడా ఒక్కొక్కటే తొలగిపోతాయి అన్నమాట భజన క్రియ ద్వారా. అనర్థ నివృత్తి అయిన తర్వాత నిష్ఠ ఏర్పడుతుంది మనకి. తర్వాత రుచి. ఆ రుచి అనేది అంటే ఆ భగవన్నామ కీర్తన చేస్తూ ఉంటే ఆ రుచి అంటే ఏంటి అన్నది తెలుస్తుంది అనమాట. రుచి ఏర్పడుతుంది దాని మీద. ఇప్పుడు జ్ఞానం అంటే ఏంటంటే ఆ వస్తువు గురించి తెలుసుకోవటం జ్ఞానం. ఆ పరమాత్మ గురించి తెలుస్తుంది మనకి, అది జ్ఞానం. విజ్ఞానం అంటే ఏంటి? ఆ వస్తువును అనుభవించిన అనుభవ జ్ఞానం. ఆ విజ్ఞానం అంటే ఏంటి? ఇప్పుడు సపోజ్ ఒక గులాబ్ జామ్ చూపించినప్పుడు అది రెడ్గా ఉంది, రౌండ్గా ఉంది, చాలా స్వీట్గా ఉంటుందిట. అదేదో పానకల్లో వేశారు దాంట్లో. అదంతా కూడా కనిపిస్తూ ఉంటుంది మనకి. అది తిన్నప్పుడు ఏమవుతుంది? దాని రుచి మనకి తెలుస్తుంది. అది ఏంటి టేస్ట్ ఎలా ఉంది అన్నది. అదే విజ్ఞానం అనమాట. అంటే ఇప్పుడు భగవంతుణ్ణి ఆ పైన చూడటం వేరు. ఆ భగవంతుడి కీర్తన చేయటం ద్వారా, భగవంతుడి ఆ నామం చేయటం ద్వారా మనకి మనసులో ఏర్పడేటువంటి స్వీట్నెస్ అది వేరనమాట. అది అనుభవించగలుగుతాం మనం. ఆ భగవంతుడి నామంలో ఉన్నటువంటి రుచిని మనం పొందగలుగుతాం. ఎప్పుడైతే ఆ నామంలో రుచి భగవంతుడిని గురించి పూర్తిగా అవగాహన చేసుకుని ఆ భగవంతుడిని పూర్తిగా మన హృదయంలో నింపుకొని ఆయన్ని సేవించటం మొదలు పెడతామో, ఆ మొదలుపెట్టి చేసేటప్పుడు ఆసక్తి కలుగుతుంది మనకి. ఆసక్తి అంటే ఏంటి? జ్ఞాన విజ్ఞానాలు ఆసక్తి కలుగుతుంది, జ్ఞానం కలుగుతుంది, తర్వాత విజ్ఞానం కలుగుతుంది, తర్వాత భావ ప్రేమ. మనకు ఆ భగవంతుడి విషయంలో ఒక రకమైన ఆనందం, భావం కలుగుతుంది. భావం దగ్గరికి వెళ్తాం. అంటే ఆసక్తి దగ్గరికి వచ్చేటప్పటికే శుద్ధ భక్తులుగా మారిపోతారు. పూర్తిగా వాళ్ళకి అంతా ఆ భగవంతుడి ధ్యానంలోనే ఉంటూ ఉంటారు. దాంట్లో ఆనందాన్ని పొందుతూ ఉంటారు. తర్వాత ఆ భగవంతుడి మీద ప్రేమ కలుగుతుంది అనమాట. మన బిడ్డల మీద మనకి ఎట్లా ప్రేమ కలుగుతుంది? మన బిడ్డల గురించి ఏదన్నా ఒక 10 మార్కులు 10కి 10 వచ్చినాయిరా నీకు, 10కి 10 వచ్చినాయా, ఆనందం హృదయంలో నుంచి ఇలా వచ్చేస్తుంది ఆనందం కదా. మనకి విపరీతమైన సంతోషం కలుగుతుంది. అట్లా మనకి ఆ భక్తుడికి ఆ కీర్తన వినడం ద్వారా, ఆ భగవంతుడి లీలలు వినడం ద్వారా, భగవంతుడిని తెలుసుకుంటూ ఉన్నప్పుడు అప్పుడు వాళ్ళకి హృదయం నిండి పూర్తిగా వాళ్ళకి ఆనందం కలిగి ప్రేమ ఉప్పొంగుతుందనమాట. భగవంతుడు అవునా, అంత గొప్పవాడా నా భగవంతుడు అని చెప్పనని ఒక రకమైన ఆనందం కలుగుతుంది అనమాట. అది ప్రేమ భావం కలుగుతుంది. తర్వాత ప్రేమ కలుగుతుంది ఆయన మీద. ఆ ప్రేమ కలగటం ద్వారా భగవత్ ప్రేమ, దాన్నే భగవత్ ప్రేమ అంటారు. ఆ ప్రేమ కలగటం ద్వారా ఆ భగవంతుడిని ఆనందపరచడం ద్వారా భగవంతుడి ఆనందమే నా ఆనందం అనుకుంటాం. అప్పుడు ఆ భగవంతుడి పాదాల దగ్గరికి చేరుకోగలరు శుద్ధ భక్తిగా. అది 6 అధ్యాయాలు కూడా మనం చెప్పుకున్నాం. ఇప్పుడు 7వ అధ్యాయంలో కూడా మనం ఏం చెప్పుకుంటున్నాము? 7వ అధ్యాయంలో ఓం శ్రీ పరమాత్మనే నమః. సప్తమాధ్యాయః విజ్ఞానయోగః. అంటే ఇక్కడ 6 అధ్యాయాల వరకు జ్ఞానాన్ని పొందాం మనం. ఇప్పుడు విజ్ఞానం అనమాట. ఆ భగవంతుడి గురించి ఆ జ్ఞానం, భగవంతుడి అంటే ఏంటి అనేది మనం తెలుసుకున్నాం కొంత. ఆ తెలిసిన తర్వాత తెలిసిన దాన్ని అప్లై చేసుకోవాలి కదా మన లైఫ్లో. అప్లై చేసుకున్నప్పుడు అది విజ్ఞానం. అప్పుడు ఆ విజ్ఞానం అంటే ఏంటి? తెలిసింది మనకి ఆ గులాబ్ జామ్ తీయగా ఉంటుంది అని తెలిసింది. దాన్ని రుచి చూసే ప్రయత్నం చేస్తాం. దాంతో విజ్ఞానం కలుగుతుంది మనకి. ఇప్పుడు 7వ అధ్యాయంలో మనం ఏం చెప్పుకుంటామంటే జ్ఞాన విజ్ఞానాలు శ్రవణంతో సిద్ధిస్తాయి అని చెప్పనని భగవంతుడు చెప్తున్నారు ఇక్కడ. ఐశ్వర్య జ్ఞానము,
దాని గురించి చెప్పుకుంటాం. జ్ఞాన విజ్ఞానాన్ని పొంది యుద్ధం చెయ్యి అని చెప్పి నన్ను భగవంతుడు చెప్తున్నారు. భగవంతుడు ఐశ్వర్య జ్ఞానం గురించి కూడా తెలుసుకుంటాము. ఆశ్రయ జ్ఞానము, తమస్స పదార్థాలు అస్తిత్వానికి కృష్ణుడే కారణం అని చెప్పిన విషయాన్ని తెలుసుకుంటాం. కృష్ణను మించిన సత్యం ఇంకొకటి లేదు. అన్నింటికీ కూడా కారణుడు కృష్ణ భగవానుడే అనే విషయాన్ని తెలుసుకుంటాం. కృష్ణుని సరైన పద్ధతిలో శరణు వేడతారు. అంటే కృష్ణుని శరణు వేడని వారు దుష్కృతుల గురించి సుకృతుల గురించి కూడా చెప్పుకుంటాము. చెప్పుకున్న తర్వాత అన్యదేవతారాధన గురించి చెప్పుకుంటాం ఈ అధ్యాయంలోనే. తర్వాత కృష్ణుని సరైన పద్ధతిలో ఏ విధంగా సేవించాలి మనం కృష్ణ భగవానుని అనే విషయాన్ని కూడా ఈ అధ్యాయంలోనే మనము చెప్పుకుంటాం. ఇప్పుడు ఇక్కడ మనకి ఏం చెప్తున్నారు? శ్రవణం గురించి చెప్తున్నారు అనమాట. శ్రీ భగవాన్ వాచ మయ్యాసక్తమనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం వాం యథా జ్ఞాస్యసి తచ్ఛృణు. శ్రీ భగవానుడు పలికెను, పార్థ, మనస్సు నా మీద నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను, నా గురించి పూర్తిగా చెప్తాను విను అని చెప్పినని భగవంతుడు చెప్తున్నారు అనమాట. ఇక్కడ కృష్ణ చైతన్య భావం గురించి సంపూర్ణంగా వర్ణించబడింది. ఇప్పుడు ఇక్కడ మనము ఒక స్టోరీ చెప్పుకుందాం. ఏంటంటే చిన్న స్టోరీ. ఒక గ్రామంలో వర్షం లేదుట, వర్షం పడట్లేదు, చాలా క్షామంగా ఉంది. అక్కడికి ఒక గురువు గారు వచ్చారు. అక్కడికి వస్తే సాధువు ఆయన్ని కలిశారు. ఏంటి విషయాలన్నీ చర్చించుకుంటూ, ఇట్లా పంటలు పండట్లేదు, వర్షం పడి 2 ఏళ్ళు అయిపోయింది, వర్షాలు లేవు, పంటలు పండట్లేదు, అంతా చాలా కష్టంగా ఉంది, క్షామంగా ఉంది అని చెప్పినని చెప్పారు ప్రజలు. అవునా, అయితే మనం సంకీర్తన యజ్ఞం చేద్దాము, చేస్తే కనుక వర్షం పడుతుంది అని చెప్పినని చెప్తారు గురువు. రేపే మొదలు పెడదాము అని చెప్పినని, యజ్ఞాన్ని మొదలు పెడదాం రేపు అని చెప్పిన తర్వాత సరే మరుసటి రోజు టైము అవన్నీ ఫిక్స్ చేసుకుంటారు. టైం అవుతుంది, అందరు సమాయత్తం అవుతారు, అందరు వచ్చి కూర్చుంటారు. కూర్చున్న తర్వాత అక్కడికి ఒక పిల్లవాడు, విపరీతంగా ఎండ కాస్తూ ఉంటుంది, ఆ గొడుగు ఒకటి వేసుకొని వస్తాడనమాట. చిన్నపిల్లవాడు గొడుగు వేసుకొని వచ్చేటప్పటికి గురువు గారు అడుగుతారు పిల్లవాడిని పిలిచి, ఇట్లా నాయనా, ఏంటి నువ్వు గొడుగు వేసుకొని ఎందుకు వచ్చావు అని అడుగుతారు. వర్షం ఏం పడట్లేదు కదా, గొడుగు ఎందుకు వేసుకున్నావు? గురువు గారు, మీరు యజ్ఞం చేస్తే కనుక వర్షం పడుతుందని చెప్పారు కదా, అందుకని గొడుగు వేసుకొని వచ్చాను. అంటే అంత శ్రద్ధ అనమాట, గురువు వాక్యం మీద అంత శ్రద్ధ. ఆ శ్రద్ధ విశ్వాసం కలిగి ఉన్నప్పుడు మనకి అన్నీ కూడా సంపూర్ణమైన ఫలితాలు కలుగుతాయి మనకి. అట్లా ఆ శ్రద్ధ మూలంగా ఆ మాట చెప్పగలుగుతారు. అలాగే ఇక్కడ భగవంతుడు ఏం చెప్తున్నారు? పార్థ, మనసు పూర్తిగా నా మీదే నిలుపు, నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ సందేహం లేకుండా, ఎటువంటి సందేహం ఉండకూడదు మళ్ళీ భగవంతుడి మీద, ఆ సందేహం లేకుండా సమగ్రంగా ఎవరైతే నన్ను తెలుసుకోవాలని అనుకుంటారో వాళ్ళకి వివరిస్తాను విను. ఎవరైతే ఎలా అయితే తెలుసుకోగలవు, నన్ను ఏ విధంగా అయితే తెలుసుకోగలవో తెలుసుకో, నేను చెప్తాను విను, తచ్ఛృణు అని చెప్తున్నాను అన్నారు. తచ్ఛృణు అంటే ఏంటి? ఇక్కడ అంటే ఇది ముఖ్యమైన పదం అన్నమాట దీంట్లో. తచ్ఛృణు అంటే విను, శ్రవణం గురించి చెప్తున్నారు అనమాట ఈ అధ్యాయంలో. ఇప్పుడు రుక్మిణీదేవి ఆమె శ్రవణం విన్నదామె. ఆ చిన్నతనం నుంచి వీళ్ళు వస్తూ ఉండేవాళ్ళు అనమాట.
ఆ అదే ద్వారకా నగరం నుంచి వచ్చినప్పుడు ఆమె వింటూ ఉండేది కృష్ణ భగవానుడి కీర్తనలు కృష్ణ భగవానుడి లీలలు, ఆయన చేసే మహిమలు అవన్నీ కూడా వింటూ ఉండేటప్పటికి ఆమెకి ఎక్కడ లేని ఆపేక్ష కలిగింది ఆ కృష్ణుడి మీద. ప్రేమ కలిగింది. ప్రేమ కలిగి ఆయన్ని వివాహం చేసుకుంటే ఆయన్ని చేసుకోవాలని ఆమె నిశ్చయం చేసుకుంది. నిశ్చయం చేసుకుని ఆ భగవంతుడికి ఆమె ఉత్తరం రాస్తుంది. ఉత్తరం రాసి ఇట్లా అన్ని ఏర్పాట్లు చేశారు, నన్ను వివాహం చేసుకోవాల్సిందే అని చెప్పనని పంపిస్తుంది అనమాట ఉత్తరం రాసి. అప్పుడు ఆ భగవంతుడు ఆమె ప్రేమని గుర్తించి ఆమెను వివాహం చేసుకోవడానికి వచ్చి ఆమె తీసుకొని వివాహం చేసుకొని వెళ్ళిపోతారనమాట రుక్మిణీదేవిని. ఇది వేరే కొంచెం అక్కడంతా కూడా జరుగుతుంది. అదంతా కూడా అనవసరం మనకి, తర్వాత చెప్పుకుందాం, టైం లేదు. అట్లా శ్రవణం ద్వారా రుక్మిణీదేవి కూడా శ్రవణం ద్వారా భగవంతుడిని గురించి తెలుసుకుంది. అదేవిధంగా అర్జునుడికి కూడా శ్రవణం ద్వారా నువ్వు నా గురించి తెలుసుకో, నువ్వు వినడం ద్వారా తెలుసుకో, నువ్వు నేనంటే ఏంటి అన్నది తెలుసుకో అని చెప్తున్నాను. అంటే ఏంటి? అర్జునుడికి తెలుసు ఆల్రెడీ. అర్జునుడు భక్తుడు, భగవంతుడి భక్తుడు, ప్రేమిత్రుడు. అర్జునుడికి తెలుసు. మన గురించి చెప్తున్నారనమాట భగవంతుడు. మీరు వినండి, నా గురించి పూర్తిగా విన్నారు కదా, ఇప్పుడు 6 అధ్యాయాల్లో చెప్పాను, విన్నారు. వినడం ద్వారా మీరు నేనంటే ఏంటి అన్నది తెలుసుకోవడం ద్వారా నన్ను ప్రేమించి భక్తితో సేవించండి, అప్పుడు నేను మీకు దగ్గర అవుతానని చెప్తున్నారు అనమాట భగవంతుడు. అంటే భగవంతుడు ఐశ్వర్యం, ఐశ్వర్య జ్ఞానం. ఐశ్వర్యం అంటే ఏంటి? ఆ ఐశ్వర్యాన్ని గురించి తెలుసుకోవాలి మనం. భౌతిక ప్రకృతి, భౌతిక ప్రకృతి మొత్తం కూడా అపరా ప్రకృతి. ఆ అపరా ప్రకృతి మొత్తం కూడా భగవంతుడి మాతాజీ హరే అధీనంలోనే ఉంది. కృష్ణ ఆయన వాయిస్ ఏర్పాటు రావట్లేదు. చేసింది అంతా కూడా. అట్లాగే జీవుడు ఆత్మ పరా ప్రకృతి అంటే ఏంటంటే ఆధ్యాత్మిక ప్రకృతి. జీవుడు ఆత్మ వీళ్ళందరూ కూడా వస్తారు పరా ప్రకృతి. మాతాజీ మీరు మాట్లాడేది వినిపించట్లేదు. హరే కృష్ణ. ప్రభుజీ మాతాజీది వాయిస్ బాగానే వినిపిస్తోంది, మీరు ఒకసారి చెక్ చేసుకోండి ప్రభుజీ మీ నెట్వర్క్. హరే కృష్ణ, చెప్పండి. హరే కృష్ణ. మాతాజీ మీ వాయిస్ బాగానే వినిపిస్తోంది, ఒక్కసారి ప్రభుజీనే చెక్ చేసుకోమని చెప్పాను, మీరు కంటిన్యూ చేయండి మాతాజీ క్లాస్, మీది బాగానే వినిపిస్తోంది. హరే కృష్ణ. ఇప్పుడు నవవిధ భక్తి ద్వారా భగవంతుడి సేవ సాధ్యం అవుతుంది. నవవిధ భక్తి మనం చెప్పుకున్నాం కదా, శ్రవణం, కీర్తనం, విష్ణు స్మరణం, పాద సేవనం, అర్చనం, వందనం, దాస్యం, సఖ్యం, ఆత్మనివేదనం. నవవిధ భక్తి ద్వారా మనకి ఆ భగవంతుడిని సేవించాలి. ఏ విధంగా సేవించాలి అన్నది నవవిధ భక్తి ద్వారా సేవించాలి అని మనకి ప్రహ్లాద్ మహారాజు, అంబరీషుడు వీళ్ళందరూ సేవించారు. పృథు మహారాజు వీళ్ళందరూ కూడా భగవంతుడిని సేవించారు నవవిధ భక్తి ద్వారా. సేవించి వాళ్ళు భగవంతుడి ధామానికి చేరుకోగలిగారు, ఆయనకి దగ్గరగా కలిగారు. అదేవిధంగా మనం కూడా నవవిధ భక్తి ద్వారా సేవించాలి అని చెప్తున్నారు ఇక్కడ. ఇప్పుడు మనకి శ్రవణంలో మనకి అభిమన్యుడిది కూడా పద్మవ్యూహాన్ని ఛేదించాడు ఆయన. ఆ పద్మవ్యూహం గురించి ఆయనకి ఎవరు ట్రైనింగ్ ఇవ్వాల అభిమన్యుడికి. ఆ తల్లి గర్భంలో ఉన్నప్పుడు ఆ సుభద్రాదేవికి చెప్తున్నట్లు అనుకుంటారు అర్జునుడు. అట్లా పద్మవ్యూహం ఎలా ఉంటుంది అన్నది ఆయన చెప్తూ ఉంటారు. కొడుతూ ఉంటుంది ఆమె. ఆమె కొట్టదు, లోపల ఉన్నటువంటి శిశువు కొడతాడు అనమాట. ఆయన వింటున్నాడు అనుకొని మొత్తం వింటున్నది అనుకుని పద్మవ్యూహం ఎలా ఏర్పాటు చేయాలి అనేది మాత్రం, దాంట్లోకి ఎలా ఎంటర్ అవ్వాలి అనే విషయం మాత్రం చెప్తారు ఆయన. ఆ ఎంటర్ అయ్యేది మాత్రం వింటాడు. అర్జునుడు కడుపులో ఉండి వినడం జరుగుతుంది అనమాట, అభిమన్యుడు అర్జునుడు చెప్పడం ద్వారా. అలాగే ప్రహ్లాదుడు కూడా ఆ నారదుడి మంత్రోపదేశం ఎవరికి చేస్తారు? లీలా ఆమెకి హిరణ్యకశిపుడి భార్యకి చెప్తారు మంత్రోపదేశం. కానీ వినేదెవరు వింటారు? ప్రహ్లాదుడు వింటాడు. ప్రహ్లాదుడు ఆ మంత్రోపదేశాన్ని అందుకే మనకి ఆ గర్భిణీ స్త్రీలకి ఎప్పుడు కూడా మంచి మాటలు వినాలి, మంచి పాటలు వినాలి, చక్కగా వాళ్ళ మనసు ఎప్పుడు కూడా ప్రశాంతంగా ఉండాలి ఆ గర్భిణీ స్త్రీది.
వాళ్ళు ఎంతైతే పీస్ఫుల్గా ప్రశాంతంగా ఉండి అన్ని భగవంతుడివి చేస్తూ ఉంటారో ఆ పుట్టే శిశువు కూడా అంత భక్తుడు పుడతాడనమాట. అంత మంచి సత్వగుణంలో ఉన్నటువంటి బిడ్డలు పుడతారు. లేదు వీళ్ళు కోపంతో వీళ్ళు కొంచెం ఇదిగా ఉన్నారనుకోండి, ఆ ప్రభావం మొత్తం కూడా లోపల బేబీ మీద చూపిస్తుంది. అందుకే పెద్దవాళ్ళు చెప్తారు, గర్భిణీ స్త్రీ అంటే వాళ్ళు చేసే ప్రతిదీ, వాళ్ళు వినేది కానీ, చూసేది కానీ, చేసేది కానీ అన్నీ కూడా ఆ బిడ్డ మీద ప్రభావం చూపిస్తాయి అన్నమాట. ఆ బిడ్డ లక్షణాలు, గుణాలు ఏర్పడతాయి ఆ లోపల ఉన్న బిడ్డకి. అది ఆ ప్రహ్లాదుడు కూడా వినటం ద్వారా పూర్తిగా భగవంతుడికి భక్తుడైపోయారు ఆయన. నెక్స్ట్ పరీక్షిత్ మహారాజు గురించి కూడా చెప్పుకున్నాం మనం. శృణ్వతాం స్వకదాం కృష్ణః పుణ్యశ్రవణ కీర్తనః రుజ్యంతస్తోక్ష్య భద్రాణి విధునోతి సుహృత్సతాం నష్టప్రాయేష్వ అభద్రేషు నిత్యం భాగవత సేవయా భగవత్యుత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ తదా రజస్తమో భావాః కామలోభాదయశ్చయే చేతైరనావిద్ధం స్థితం సత్వే ప్రసీదతి ఏవం ప్రసన్న మనసో భగవద్భక్తియోగతః భగవత్తత్వ విజ్ఞానం ముక్త సంగస్య జాయతే విద్యతే హృదయ గ్రంథిః ఛిద్యంతే సర్వ సంశయాః క్షీయంతే చాస్య కర్మాణి దృష్టయేవాత్మనీశ్వరే. కృష్ణుని గురించి వేదవాంగ్మయం నుంచి కానీ, భగవద్గీత ద్వారా కానీ, ప్రత్యక్షంగా కానీ, అతని నుండియే కానీ వినటం మాత్రమే సరైన పద్ధతి. శుద్ధ భక్తులు ఎవరైతే చెప్తున్నారో వాళ్ళ గురించి, వాళ్ళ ద్వారా వినడం సరైన పద్ధతి. ఎల్లరి హృదయంలందును నివసించు కృష్ణుడు శ్రేయకాముడైన ఉత్తమ మిత్రుడై తన్ను గూర్చి ఎల్లప్పుడూ వినువానిని పవిత్రుని చేయను. ఎప్పుడు కృష్ణ భగవానుని గురించి సేవిస్తూ వింటూ ఉన్న వాళ్ళని వాళ్ళు పవిత్రులైపోతారు. అంతఃకల్మషం మొత్తం శుద్ధి జరుగుతుంది. అంటే లోపల హృదయంలో ఉన్నటువంటి కల్మషాలన్నీ కూడా వెళ్ళిపోతాయి. ఈ విధంగా భక్తుడు తన యందు నిగూఢంగా ఉన్న దివ్య జ్ఞానాన్ని సహజంగా వృద్ధి పొందించుకొనుచు ఆ లోపల ఉన్నటువంటి జ్ఞానం వృద్ధి పొందుతుందన్నమాట. తర్వాత అతడు భాగవతము నుండి, భక్తుల నుండి కృష్ణుని గురించి ఎక్కువగా వినిన కొలది భగవంతుని భక్తియుక్త సేవలో ఎక్కువ స్థిరత్వాన్ని పొందుతాడు. భక్తుల గురించి ఆ భాగవతంలో ఏముంటుంది? భగవంతుడిని ఎవరైతే సేవించారో వాళ్ళ గురించి ఉంటుంది, భగవంతుడి గురించి ఉంటుంది, ఏ విధంగా సేవించారనేది ఉంటుంది. అవన్నీ వినడం ద్వారా భగవద్భక్తిలో మనం బాగా ఇంప్రూవ్మెంట్ వస్తుందన్నమాట మనకి. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా. అభద్రత, భయం ఇవన్నీ కూడా పోతాయి అన్నమాట. మనకు భగవంతుడు ఉన్నాడు తోడు అనేటువంటి ధైర్యం వస్తుంది. నిత్యం భాగవత సేవయా ఎప్పుడు వస్తుంది? నిత్యం భాగవత సేవ, భాగవతుల్ని సేవించాలి ఎప్పుడు కూడా. ఆ భగవంతుడిని సేవించాలి. భక్తులు ఉంటారు, వాళ్ళని కూడా సేవించడం ద్వారా మనకి. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. స్లైడ్స్ చేంజ్ అవ్వట్లేదా మాతాజీ? లేదా ఫస్ట్ స్లైడ్ చేస్తాను, ఫస్ట్ స్లైడ్ లోనే ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఓకే ఓకే. హరే కృష్ణ మాతాజీ. సో భక్తులందరికీ ప్రణామాలు. ఫస్ట్ స్లైడ్ లోనే ఉన్నారు మాతాజీ, చేంజ్ చేస్తారు. హరే కృష్ణ. ఇప్పుడు ఆ భగవత్యుత్తమ శ్లోకి భక్తిర్భవతి నైష్టికి, భక్తిలో మనము బాగా అభివృద్ధి చెందుతాం అన్నమాట. అంటే ఇప్పుడు భక్తి యోగం స్టార్ట్ చేసి చెప్పుకుంటున్నాం, అందుకని ఇంట్రడక్షన్ దీంట్లో మొత్తం కూడా ఈ ఫస్ట్ శ్లోకాలో ఇచ్చారు. భక్తి అంటే ఏంటి, ఏ విధంగా చేయాలి అనేది చెప్తున్నారు అనమాట. అందుకని చెప్తున్నాను నేను మీకు ఇదంతా కూడా. భక్తియుక్త సేవాభివృద్ధిచే అతడు రజస్తమో గుణాల నుండి, అజ్ఞానం నుంచి విముక్తిని పొందుతాడనమాట. ఇప్పుడు మన కళ్ళున్నాయి కానీ చీకటిలో ఉంటాం. చీకటిలో ఉన్నప్పుడు కళ్ళు మనం చూడగలుగుతామా? ఏమన్నా చూడలేం, చీకటే కనిపిస్తుంది మనకి, ఏం కనిపించదు. కానీ కళ్ళకు ఆ చూసే శక్తి ఉంది. శక్తి ఎక్కడికి పోలా, శక్తి ఉంది కానీ మనం చూడలేకపోతున్నాం, చీకటిగా ఉంది అందుకని చూడలేకపోతున్నాం అనమాట. వస్తువు మనకు కనిపించదు. వెలుతురు కావాలి. వెలుతురు అంటే ఏంటి? విద్య.
ఆ విద్యను పొందటం ద్వారా మనము మనలో ఉన్నటువంటి అవిద్య మొత్తం తొలగిపోయి ఆ దీపం, జ్ఞాన దీపం అనేది వెలుగుతుంది. ఆ వెలగటం ద్వారా భగవంతుడిని మనం గుర్తించి భగవంతుడిని చూడగలుగుతాం. భగవంతుడు అంటే ఏంటి అన్నది తెలుసుకోగలుగుతాము అని చెప్పినని చెప్తున్నారు ఇక్కడ. సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను అని చెప్పినని భగవంతుడు చెప్తున్నారు. అంటే ఇప్పుడు నేను చదివిన శ్లోకాస్ అన్నీ మీకు ఫస్ట్ శ్లోకాలు మనకి భాష్యం అని ఉంటుంది ప్రభుపాదుల వారిది. ఆ భాష్యంలో ఇవ్వబడ్డాయి అన్నమాట ఈ శ్లోకాలన్నీ కూడా మీకు భగవద్గీతలో. జ్ఞానంతేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యజ్ఞాతవ్యం అవశిష్యతే. నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానాలతో పాటు భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెప్తాను. దీనిని గ్రహిస్తే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదగింది ఇంకేమీ లేదు. పూర్తిగా భౌతిక జ్ఞానాన్ని, ఆధ్యాత్మిక జ్ఞానాన్ని మొత్తం కూడా చెప్తా విను. నువ్వు విన్నప్పుడు ఇంక వేరే తెలుసుకోవాల్సింది ఇంకేం లేదు నీకు అని చెప్పినాను భగవంతుడు చెప్తున్నారనమాట ఇక్కడ. మనుష్యానాం సహస్రేషు కశ్చిదేతతి సిద్ధయే ఏతతామపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. చాలా మంది మానవులలో పెక్కుమంది ఎవరో ఒకళ్ళు సంపూర్ణ సిద్ధికి ప్రయత్నించవచ్చు. సిద్ధి పొందిన వారిలో ఎవరో ఒకరు నన్ను యథార్థంగా తెలుసుకోగలుగుతారు. అది ఇప్పుడు భౌతికంగా మనకి ఎంతమంది ప్లేయర్స్ ఆడుతూ ఉంటారు, రన్నింగ్ రేస్ కానీ లేకపోతే క్రికెట్ కానీ, ఎవరో ఒక్కళ్ళు మాత్రమే షైన్ అవుతారు, వాళ్ళ పేరు మాత్రమే చెబుతూ ఉంటారు కదా. అందరు చూస్తూ ఉంటారు, ప్రేక్షకులు అదా ఉంటారు. వీళ్ళందరూ చూడండి, వీళ్ళందరూ చూస్తున్నారు ప్రేక్షకులు. ఎవరు వీళ్ళు ఆడుతున్నారు, ప్లేయర్స్ ఆడుతున్నారు, వాళ్ళల్లో ఎవరో ఒక్కళ్ళ పేరు మాత్రమే బాగా వినిపిస్తుంది, వాళ్ళు మాత్రమే ప్రసిద్ధి చెందుతారు. అలా భక్తుల్లో కూడా ఎంతమందో భక్తులు ఉంటారు, కానీ డైరెక్ట్గా భగవంతుడిని ఎవరైతే అర్థం చేసుకొని భగవంతుడికి దగ్గర కాగలుగుతారు అన్నది ముఖ్యం అన్నమాట. ఎవరో ఒక్కళ్ళు మాత్రమే. అంతమంది సేవించినప్పటికీ కూడా వాళ్ళలో పరిపూర్ణత సిద్ధించదు. పూర్తిగా ఎవరైతే సమగ్రంగా తెలుసుకుని పరిపూర్ణతలో పూర్తిగా సంపూర్ణంగా భగవంతుడిని అర్థం చేసుకుంటారో వాళ్ళల్లో కూడా నన్ను నిజంగా తెలుసుకునేవాడు ఏ ఒక్కడో అట్లా అర్థం చేసుకున్న వాళ్ళల్లో కూడా మళ్ళీ ఫిల్టరేషన్ జరుగుతుంది. వాళ్ళల్లో కూడా ఎవరో ఒక్కళ్ళు మాత్రమే భగవంతుడికి పూర్తిగా సంపూర్ణమైన భక్తులయ్యి ఆయన దగ్గరికి చేరుకోగలుగుతారు. భూమిరాపో అనలో వాయు ఖమ్మనో బుద్ధిరేవ చ అహంకార ఇతి అమ్మే భిన్న ప్రకృతిరష్టద. భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారము అను 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది. ఆ భగవంతుడి మాయాశక్తి పూర్తిగా భూమి, నీరు, అగ్ని, గాలి, ఆకాశం 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది అని చెప్పనని చెప్తున్నారు ఇక్కడ. మన శరీరం ఏంటి? మట్టితో తయారైంది శరీరం. తర్వాత అది ప్రాగ్భావం, ప్రధ్వంసభావం. ప్రాగ్భావం అంటే ఏంటి? ఒక కుండ ఏర్పడ్డది, ఆ కుండను తయారు చేశారు చక్రం మీద, అది ప్రాగ్భావం. ఆ కుండ తయారు చేయడానికి ముందు ఏమీ లేదు, ఖాళీ. కుండ తయారు చేసిన తర్వాత ఆ వస్తువు కనిపిస్తున్నది మనకి. ప్రధ్వంసభావం అంటే అది విరిగిపోయింది, కలిసిపోయింది, మళ్ళీ దాంట్లో కలిసిపోయింది. ప్రధ్వంసభావం అది అసలు ఏమీ లేదనమాట, పూర్తిగా కలిసిపోయింది. అట్లా భగవంతుడి శక్తి ఏంటంటే భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి. హరే కృష్ణ మాతాజీ. క్లాస్లో ఉన్నా
మళ్ళీ మాట్లాడేదా? హరే కృష్ణ. దండోత్ప్రణం. హరే కృష్ణ. మాతాజీ బాగున్నాను మాతాజీ. చేశారా మీరు సేల్ చేస్తారా? మళ్ళీ మాట్లాడతాను, మీకు క్లాస్ చెప్తున్నాను. ఓ సారీ మాతాజీ. పర్వాలేదు. హరే కృష్ణ. అట్లా మనకి భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, మనసు, బుద్ధి, అహంకారం, ఇవన్నీ భిన్న ప్రకృతి రూపాలన్నమాట. ఈ 8 కలిసి మనకి భగవంతుని అపరా ప్రకృతి అన్నమాట. ఇప్పుడు పరాప్రకృతి అంటే అపరేయమిత స్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతం మహాబాహో ఏదం ధార్యతే జగత్. వద్దున ఇప్పుడు చెప్పింది అపరాప్రకృతి, ఇంతకుముందు చెప్పింది. ఇప్పుడు పరాప్రకృతి గురించి చెప్తున్నాను. జీవరూపమైన ఈ జగత్తునంతటిని ధరిస్తున్న నా మరో ప్రకృతి ఇంతకంటే మేలైనది తెలుసుకో. ఈ జీవరాశులు ఇవన్నీ కూడా పరాప్రకృతి అన్నమాట. భౌతిక ప్రకృతి పరాప్రకృతి. ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృష్ణస్య జగతః ప్రభవ ప్రళయ సదా. నా ఈ 2 ప్రకృతులచే సమస్త భూతాలు పుడుతున్నాయని గ్రహించు. అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి నేనే కారణమని తెలుసుకును. అది ఈ జగత్తు మొత్తం ఆవిర్భవించడానికి కానీ మళ్ళీ లయమైపోవటానికి, సృష్టి లయాలకు అన్నింటికి కూడా నేనే కారణము, నా శక్తే కారణము. మొత్తం అంతా కూడా ఆ భగవంతుడి శరీరంలో నుంచి ఉచ్ఛ్వాస నిశ్వాసాలు, ఆ ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా మనకి ఆవగింజల్లాగా ఏర్పడతాయి అన్నమాట. ఆవగింజలు ప్లేట్లో పోస్తే లెక్క పెట్టలేం కదా, అన్ని విశ్వాలు ఏర్పడతాయి. ఆ విశ్వాలన్నింటిలో కూడా గర్భోదక సాయి విష్ణువు ప్రవేశింపబడతాడనమాట. ప్రవేశింపబడిన తర్వాత సృష్టి అనేది జరుగుతుంది. సృష్టి జరిగిన తర్వాత ఆ మొత్తం ఆ సృష్టి ఆ పరమాత్మ రూపంలో, ప్రతి జీవిలో కూడా పరమాత్మ రూపంలో ఉంటారు భగవంతుడు. హృదయంలో వెళ్తారనమాట. అంటే ముగ్గురు విష్ణువులు. ఫస్ట్ క్షీరోదక సాయి విష్ణువు అంటే కారణోదక సాయి విష్ణువు, కారణోదక సాయి విష్ణువు, గర్భోదక సాయి విష్ణువు, తర్వాత క్షీరోదక సాయి. క్షీరోదక సాయి అంటే ఏంటంటే పరమాత్మ రూపం, అది హృదయంలో ఏర్పడేది పరమాత్మ రూపం. తర్వాత గర్భోదక సాయి విష్ణువు అంటే ఆయన గర్భంలో నుంచి ఒక తామర పువ్వు వచ్చి దాంట్లో ఒక విరాట్ స్వరూపం వస్తుంది. దానిపైన మనకి పువ్వు వస్తుంది, తామర పువ్వు. ఆ తామర పువ్వులో మనకి బ్రహ్మదేవుడు వచ్చి బ్రహ్మదేవుడి ద్వారా సృష్టి అనేది జరుగుతుంది అనమాట. ఒక్కొక్క ఆత్మని తీసుకుని వాళ్ళ కర్మని యాడ్ చేసి వాళ్ళకి దేహాన్ని సృష్టించి ఆ దేహంలో ప్రవేశింపజేస్తారనమాట ఆయన బ్రహ్మదేవుడు. అట్లా సృష్టి అనేది జరుగుతుంది. అది ఇప్పుడు ఇక్కడ ఏం చెప్తున్నారు, మొత్తం కూడా భౌతిక ప్రకృతి మొత్తం కూడా నా సృష్టి. ఈ సూర్యుడు కానీ, చంద్రుడు కానీ, గాలి కానీ, నీరు కానీ అన్నీ కూడా అన్నీ నా సృష్టి ద్వారానే ఏర్పడ్డాయి. ఈ ఆధ్యాత్మిక ఈ జగత్తు మొత్తం కూడా నా ద్వారానే ఏర్పడింది. ఈ విశ్వాలన్నీ కూడా నా ద్వారానే, నా ఉచ్ఛ్వాస నిశ్వాసాల ద్వారా అవి మొత్తం ఆ విశ్వాలన్నీ ఏర్పడ్డాయి. ఆ కారణ జలం కూడా గర్భోదక సాయి విష్ణువు శరీరం నుంచి వచ్చినటువంటి స్వేదం ద్వారా ఆ కారణ సముద్రం ఏర్పడుతుంది. ఆ కారణ సముద్రం మీద ఆయన పడుకుంటారనమాట, ఈ అనంత సేనుడుగా పడుకుని ఆ కడుపులో నుంచి ఆ బొడ్డులో నుంచి వస్తుంది తామర పువ్వు. ఆ విధంగా సృష్టి మొత్తం కూడా నా మీదే ఆధారపడ్డది. సర్వ జగత్తు ఆవిర్భవించడానికి, అంతం కావడానికి కూడా నేనే కారణమని తెలుసుకో. మత్తపరతరన్నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యం ఇంకొకటి లేదు. ముత్యాలహారం ద్వారా, ముత్యాలహారంలో ఏమవుతుంది, దారం ఆధారంగా ఉంటుంది, చాలా అందంగా కనిపిస్తుంది మనకి. అట్లాగే పూలమాల కూడా, పువ్వులన్నీ గుచ్చుతాం,
పూలన్నీ అందంగా గుచ్చబడతాయి, చాలా అందంగా కనిపిస్తుంటుంది. దాంట్లో ఆ దారం అనేది లేకపోతే ఆ మాల నిలబడుతుందా? నిలబడదు. అదేవిధంగా ముత్యాల హారంలో కూడా లోపల ఉంటుంది దారం, ఆ దారం ఆధారంగా ఉంటుంది. అప్ప భలే అందంగా ఉంది మాల అనుకుంటాం ఆ ముత్యాల హారం, కానీ లోపల ఉన్న దారం మన కంటికి కనిపించదు అనమాట. అదేవిధంగా ఈ సృష్టి మొత్తం కూడా ఎంత అందమైన సృష్టి, అందంగా ఉంటుంది, అందమైన సెలయేళ్ళు అంతా కూడా. ఆ అందమైన సృష్టిలో ప్రతి దాంట్లో కూడా భగవంతుడే ఉన్నారు. భగవంతుడి ఆధారం లేకుండా అసలు సృష్టి అనేది జరగదు. ఆ జరిగిన సృష్టి నిలబడదనమాట. ఆ విశ్వాలన్నీ వాటి కక్షలో అవి నిలబడి ఎవరి పనులు వాళ్ళని చేసుకోగలుగుతున్నామంటే దానికి కారణం భగవంతుడే, భగవంతుడు ఇచ్చినటువంటి శక్తే. అది గుర్తించాలి మనం. జగత్తు నా పైననే ఆధారపడి ఉన్నది, పూర్తిగా జగత్తు మొత్తం నా మీదే ఆధారపడి ఉంది అని చెప్పనని భగవంతుడు చెప్తున్నారు. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయోః ప్రణవ సర్వవేదేషు శబ్దకేషు శబ్దకే పౌరుషం ఋషు. ఓ కుంతిపుత్రుడా, నేను నీటిలో రుచిని, సూర్యచంద్రుల్లో కాంతిని అయి ఉన్నాను. వేదాలలోని ఓంకారాన్ని, ఆకాశంలోని శబ్దాన్ని, నరుల్లో వారి సామర్థ్యంగా నేనే ఉన్నాను. ఆ భగవంతుడే ఉన్నారనమాట. కుంతిపుత్రుడా, అర్జునా, కుంతిపుత్రుడా, నువ్వెంత గొప్పవాడివి, నీకు మోహం గమ్మేసింది, దాంట్లో నుంచి బయటికి రా. భగవంతుడు మనల్ని బతిలాడుతున్నారు అనమాట. ఆ మోహం గమనించుకోవద్దు, నన్ను గుర్తించి నన్ను సేవించండి. ఆ నీటిలో ఉన్నటువంటి రుచి, ఆ రుచి నాదే. సూర్యచంద్రుల్లో ఉన్నటువంటి కాంతి నాదే. ఆయన శరీరంలో నుంచి వచ్చేటువంటి తేజస్సు ద్వారా సూర్యచంద్రుల కాంతి. ఆ చంద్రుడిలో ఉన్నటువంటి ఔషధ శక్తి కూడా నాదే. చంద్రుడి నుంచి వచ్చే ఔషధ శక్తి మూలంగా మనకి ఈ మూలికలు కానీ, మళ్ళీ ఈ పండ్లల్లో టేస్ట్ కానీ, వాటి కలర్ కానీ, పుష్పాల్లో కలరు, ఆ స్మెల్, అవంతా కూడా చంద్రకాంతి ద్వారా వస్తాయి అన్నమాట. ఆ చంద్రుడి కాంతి ద్వారా ఏర్పడతాయి. వేదాల్లోని ఓంకారాన్ని నేను ఓం అనే శబ్దం ఉంటుంది. ఆ శబ్దం మనకి అంతా మొత్తం విశ్వం అంతా వ్యాపించి ఉన్నది ఓంకార శబ్దం. మనం పైన మేడ మీదకి వెళ్ళి ఒక్క తలుపు తీసి చూడండి, ఒక్క కిటికీ తలుపు తీసి చూడండి, అని శబ్దం వస్తుంది ఓంకారం. తర్వాత మనకి సముద్రం దగ్గరికి వెళ్ళండి, ఆ సముద్ర ఘోషలో ఓంకారం వినిపిస్తుంది మనకి. ప్రతి దాంట్లో కూడా ఓంకారం వినిపిస్తుంది. ఒక శంఖంలో చెవి దగ్గర పెట్టుకోండి, చెవి దగ్గర పెట్టుకుంటే ఓం అనే శబ్దం వినిపిస్తుంది. ఆ ఓంకారం అన్ని చోట్ల కూడా వ్యాపించినది. ఆ వేదాల్లో కూడా మొత్తం వేదాల్లో ఉన్నటువంటి ఆ శబ్దం మొత్తం, శబ్దశక్తి మొత్తం నాదే, నా శక్తే అది. ఆకాశంలో శబ్దం, ఆకాశంలో ఉన్నటువంటి శబ్దం నాదే, వేదంలో ఉన్న ఓంకారం నాదే, ఆకాశంలో ఉన్న శబ్దం నాదే, నరుల్లో ఉన్న సామర్థ్యం. అబ్బా, నేను చాలా గొప్పవాడిని, నేను చాలా బలవంతుడిని అనుకుంటూ ఉంటాం మనం. మనలో ఏమీ లేదు. ఆ ఆత్మ వెళ్ళిపోయిందంటే, ఆ చైతన్యం వెళ్ళిపోయిందంటే అసలు డెడ్ బాడీ అనమాట. ఎందుకు ఎప్పుడు తీసేస్తారంటారు. అప్పటిదాకా పేరు పెట్టి పిలిచి ప్రాణంగా చూసుకున్న వాళ్ళు కూడా ఎప్పుడెప్పుడు ఈ బాడీని తీసుకెళ్ళిపోయి తగలబెట్టేసేద్దామా, పూజ చేసేద్దామా, నెక్స్ట్ కార్యక్రమం ఏంటి అంటూ ఉంటారనమాట. ఎందుకు ఉపయోగం లేదు ఈ శరీరం భగవంతుడి ఇది లేకపోతే. ఆ భగవంతుడు అనేవాడు, ఆ పరమాత్మ ఆత్మ మన హృదయంలో ఉన్నారు కాబట్టే మనం అన్నీ చేయగలుగుతున్నాం. మనలో ఉన్నటువంటి సామర్థ్యం మొత్తం కూడా భగవంతుడిదే, మనలో ఉన్న శక్తి మొత్తం కూడా భగవంతుడిదే. అది గుర్తించాలి మనం. సూర్యచంద్రుడు, వైదిక మంత్రాల్లో ఓంకారం, ఆకాశంలో శబ్దం, మానవుల్లో సామర్థ్యం, భూమిలో వాసన. భూమిలో వాసన వస్తూ ఉంటుంది. ఏంటి, ఎక్కడన్నా వర్షం పడుతున్నది అనుకోండి దూరంగా, ఆ దూరంగా ఉన్న వర్షం పడ్డందువల్ల భూమిలో వచ్చినటువంటి వాసనని కూడా గాలి మన దగ్గరికి తీసుకొని వస్తుంది, సువాసన వస్తూ ఉంటుంది. తర్వాత అగ్నిలో ఉండే వేడిమి, జీవించే జీవుల్లో ఉండే జీవనం, తపస్సుల్లో ఉండే తపస్సు, సమస్త ఆస్తికత్యంలో ఉన్నటువంటి ఆది బీజం, బుద్ధిశాలుల్లో ఉన్న బుద్ధి, శక్తిమంతుల్లోని పరాక్రమ శక్తి, బలము, బలవంతుల్లో ఉన్నటువంటి బలం, మైథున శక్తి, ఇవన్నీ కూడా అన్నీ కూడా నా నుంచి వచ్చినటువంటివే అని భగవంతుడు చెప్తున్నాడు.
ఏ చైవ సాత్వికా భావా రాజసాస్తామసాశ్చ ఏ మత్త ఏవేతి తాన్ విద్ధి నత్వహం తేషు తే మయి. జీవుల యొక్క సత్వగుణము, రజోగుణము, తమోగుణము చెందిన భావాలన్నీ నా శక్తి వల్లనే కలిగాయని తెలుసుకున్నాము. వాటిలో నేను లేను, నాలో అవి ఉన్నాయి. మొత్తం ఆ గుణాల ప్రభావం మొత్తం కూడా భగవంతుడి ద్వారా వచ్చినటువంటిదే అని చెప్తున్నారంటే ఆ ప్రకృతిని ఏర్పాటు చేసింది ఎవరు? భగవంతుడు. ఆ ప్రకృతిలో నుంచి ఆ గుణాల స్వభావము మనకి జీవులకే ఏర్పడింది అనమాట. రజోగుణం, తమోగుణం, సత్వగుణం, రజోగుణం, తమోగుణం మొత్తం మూడు కూడా భగవంతుడి శక్తి, భగవంతుడి ద్వారా వచ్చినటువంటివి ఈ మూడు గుణాలు కూడా. త్రిభిర్గుణమయేర్భావైః ఏవి సర్వమిదం జగత్ మోహితం నాభిజానాతి మమేభ్యః పరమవ్యయం. సత్వగుణము, రజోగుణము, తమోగుణం అనే మూడు గుణాల ద్వారా మోహితులైన మొత్తం ప్రపంచం ఈ గుణాలకు అతీతుడును నశింపలేని వాడనైన నన్ను తెలుసుకోలేకుండా ఉంది. ఈ గుణాలకు అతీతుడు ఆ భగవంతుడు. ఈ గుణాలన్నింటికీ కూడా ప్రభు అన్నమాట. ఆయన గుణాతీతుడు. అటువంటి వాడిని తెలుసుకోలేకపోతున్నాం మనం. అదే చెప్తున్నారు భగవంతుడు. మనలో ప్రతి వాళ్ళల్లో ఉంటాయి మూడు గుణాలు కూడా. ఒక్కొక్కసారి ఒక్కొక్కటి పొడసూపుతూ ఉంటాయి అన్నమాట. కానీ ఆ గుణాలన్నింటికీ అతీతుడైనటువంటి భగవంతుడిని తెలుసుకోలేకపోతున్నాం. దైవీ హేషా గుణమయీ మమ మాయా దురత్యయా మామేవ ఏ ప్రపద్యంతే మాయామే తాం తరంతి తే. ప్రకృతి త్రిగుణ స్వరూపమైన ఈ నా దైవీ మాయను దాటడం సామాన్యులకు సాధ్యపడదు. అయితే నన్నే ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారు. మొత్తం ఈ సముద్రం ఈత్తూ ఉన్నాం మనం. ఆ మాయా ప్రపంచంలో, భౌతిక ప్రపంచం మొత్తం మాయ. దాంట్లో మాయ కమ్ముతూ ఉంటుంది మనకి. ఏదన్నా కనిపించంగానే ఆ వస్తువు నాకు కావాలనిపిస్తూ ఉంటుంది, కోరిక కలుగుతూ ఉంటుంది. అదే మాయ అంటే. ఆ మోహంలో పడిపోతూ ఉంటాం. ఆ దైవీ ప్రకృతి త్రిగుణ స్వరూపం. ఆ త్రిగుణ స్వరూపం గుణాలతో మిళితమైనటువంటి ఆ ప్రకృతి యొక్క స్వరూపం, ఆ త్రిగుణాలు కూడా మన మీద పొడసూపుతూ ఉంటాయి. ఆ మాయతో మనము ఈ భౌతిక ప్రకృతిలో మాయతో కలిసి మనం ఏం చేస్తున్నాం? మాయా మోహితలం అయిపోతూ ఉన్నాం. ఈతూ ఉన్నాం, సముద్రాన్ని ఈతూ ఉన్నాం. కష్టం వచ్చినప్పుడు కష్టపడతాం, కొన్ని రోజులు ఏడుస్తాం. ఏడ్చిన తర్వాత పర్వాలేదులే, కొన్ని రోజుల్లో మంచి రోజులు వస్తాయి కదా, మళ్ళీ సుఖంలోకి వెళ్ళిపోతూ ఉంటాం, మళ్ళీ కష్టంలోకి వెళ్ళిపోతూ ఉంటాం. అంతేగాని మళ్ళీ పుడుతూ ఉంటాం, చచ్చిపోతూ ఉంటాం, మళ్ళీ జన్మ, మళ్ళీ ఆ విధంగా జన్మలు పొందుతూనే ఇక్కడే ఉంటాం. ఆ భగవంతుడిని గుర్తించినప్పుడు, ఆ భగవంతుడిని ఎవరైతే ఆశ్రయిస్తారో, ఆశ్రయించిన వాళ్ళు దానిని సులభంగా దాటగలుగుతారు. ఇది మాయా ప్రపంచం అని ఎవరైతే తెలుసుకోగలుగుతారో, ఎవరైతే భగవంతుడి పాదాలు పట్టుకుని ఆయన్ని సేవించగలుగుతూ ఉంటారో వాళ్ళని ఈ విధంగా గరుత్మంతుడు వచ్చి ఆ భగవంతుడి చెయ్యి అందిస్తారనమాట. గరుత్మంతుడి భుజాల మీద తీసుకొని వెళ్ళిపోతారు ఆయన భగవంతుడు వాళ్ళని. నమాం దుష్కృతినో మూఢాః ప్రపద్యంతే నరాధమాః మాయయా అపహృత జ్ఞానాసురం భావమాశ్రితాః. పాపాత్ములు, మూఢులు, మానవధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు నన్ను పొందలేరు. పాపాత్ములు ఎప్పుడు కూడా పాపాలు చేస్తూ ఉంటారు. అట్లాంటి వాళ్ళు ఆ మనసులో వచ్చే ఆలోచనలన్నీ కూడా చెడు ఆలోచనలు వస్తూ ఉంటాయి. మూఢులు, వాళ్ళకి ఏమీ తెలియదు, మూర్ఖంగా ప్రవర్తిస్తూ ఉంటారు. మానవధములు, వీళ్ళందరూ కూడా మాయలో పడిన వివేకం కోల్పోయిన వాళ్ళ బుద్ధిని కోల్పోతారు వాళ్ళు మాయలో పడి. అట్లాంటి వాళ్ళు రాక్షస స్వభావాలు ఉన్నవాళ్ళు, వాళ్ళు భగవంతుని గుర్తించలేరు. హిరణ్యకశిపుడు రాక్షస స్వభావం. ఆ రాక్షస స్వభావం మూలంగా భగవంతుడిని గుర్తించలేకపోయినాడు. నారాయణ మంత్రం అంటే ఏంటి? నేనే నారాయణుడిని, నా పేరు హిరణ్యకశిపాయ నమః అని చెప్పినాను, ప్రార్థించండి అందరూ అని చెప్పినాను. అందరినీ కూడా హింసించి తన దారిలోకి తెచ్చుకునే ప్రయత్నం చేశారనమాట. ప్రహ్లాదుడిని కూడా హింసించాడు. అలా మూఢులు ఉంటారు. ఆ మూఢులు వినరు, వివేకం ఉండదు వాళ్ళకి, రాక్షస భావాలు ఉంటాయి. అలాంటి వాళ్ళు
నన్ను పొందలేరు అని చెప్పనని భగవంతుడు చెప్తున్నారు. అంటే హిరణ్యకశిపుడు ఆయన ఏంటంటే శాపం మూలంగా వచ్చారు, అదొక రకమైన లీల. అంతేగాని అది ఆయన యాక్చువల్గా ఆ రాక్షస స్వభావం అది అనుభవించాల్సిన ఇది ఉంది కాబట్టి అలా అనుభవించి మళ్ళీ వెళ్ళిపోయారు భగవద్ధామానికి. అంటే దేవిదేయులు వాళ్ళు, హిరణ్యకశిపుడు, రావణాసురుడు, వీళ్ళంతా కూడా. మనం వాళ్ళతో పోల్చుకోకూడదు. మనదేంటంటే మూఢత్వం, అతి మూర్ఖులం మనం. మూఢాహ అతి మూర్ఖులు. గాడిద చాకిరి, ఎప్పుడు కూడా గాడిద చాకిరి చేస్తూ ఉంటారు ఆ ధనం కోసం, ఇంద్రియ తృప్తి కోసం. నరాధమాహ మానవులలో అధములు. మాయాపహృత జ్ఞాన, మాయా ప్రభావం వలన తమ విశేష జ్ఞానం నశించిపోయి సమాజంలో తప్పుదారి పట్టిన మేధావులు. ఆ మేధావులు ఏంటంటే వాళ్ళందరూ శాస్త్రజ్ఞులు, వాళ్ళు చెప్పిందే కరెక్ట్ అని చెప్తూ ఉంటారు. అట్లాంటి వాళ్ళందరూ కూడా మాయ చేత కమ్మపట్టిన వాళ్ళందరూ కూడా మాయా అపహృత జ్ఞాన ఆసురం భావం ఆశ్రితాహ. అలా చేసిన వాళ్ళు ఏమవుతారు? రాక్షస గుణాలు కలిగి ఉంటారు, ఆ భగవంతుడిని గుర్తించలేరు. చతుర్విధా భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థార్థి జ్ఞాని చ భరతర్షభ. చతుర్విధా భజంతే మాం. ఓ భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాడు ఎవరు? చతుర్విధులు. ఎవరు? ఆర్తి, అర్థార్థి, జ్ఞాని, జిజ్ఞాసువు. నలుగురు. వీళ్ళందరూ కూడా సిరి సంపదలు కోరేవాళ్ళు, ఆత్మజ్ఞానం కలిగిన వాడు అను 4 రకాల పుణ్యపురుషులు నాకు భక్తి సేవ చేయటం ప్రారంభిస్తారు. ఆర్తి, అర్థార్థి, జ్ఞాని, జిజ్ఞాసు. వీళ్ళు నలుగురు కూడా నన్ను సేవించటం మొదలు పెడతారు అని చెప్తున్నారు. వాళ్ళెవరు? ఇక్కడ ఆర్తి ఎవరు? గజేంద్రుడు ఆర్తితో ప్రార్థించాడు. అట్లనే ఆర్తి ఎవరు? ఇక్కడ ద్రౌపది ఆర్తితో ప్రార్థించింది నన్ను రక్షించమని చెప్పి. భక్తులు అనమాట వీళ్ళందరూ కూడా. తర్వాత ఇక్కడ కూడా ఆర్తి. ఈయన ఏంటంటే జ్ఞాని కూడా. ఏంటంటే ఆయన లోపల జ్ఞాని ఉన్నాడు. ఎవరు? ఈ సుఖ మహర్షి. ఆ సుఖ మహర్షి బయటికి రానంటాడు ఎంతసేపటికి. ఆ కడుపులో గర్భంలోనే కూర్చుని నేను రాను, బయటికి రానని చెప్పి ఆమె మోస్తున్నది. సంవత్సరాల తరబడి మోస్తున్నది. ఆమె మోస్తూ ఉంటే ఆమెకు కష్టంగా ఉంది. అప్పుడు వ్యాసుల వారు వెళ్ళి కృష్ణ భగవానుని పిలుచుకొని వస్తే నాకు ఈ భౌతికమైనటువంటి మాయ గమ్మేస్తుంది, నాకు వద్దు, ఈ జీవితం నాకు వద్దని చెప్తాడు ఆయన సుకుడు. నేను రాను బయటికంటే, లేదు నువ్వు జ్ఞానివి, నువ్వు రా, బయటికి రా, నీకు ఎటువంటి మాయా కమ్మదు అని చెప్పనని కృష్ణుడు మాట ఇచ్చిన తర్వాత అప్పుడు బయటికి వస్తారు. బయటికి రావడం ఏంటి? ఉపనయన సంస్కారం అవన్నీ కూడా ఏమీ చేయించుకోరనమాట. చేయించుకోకుండా రాగానే వెళ్ళిపోతారు ఆయన ఇంట్లోనే. అట్లాగే నడుచుకుంటూ ఆయన వెనకాల వ్యాసుడు వెళ్తారు. పుత్ర అని అరుచుకుంటూ ఆయన వెంబడబడతారు. ఆయన వినరు, ఆయన వెళ్తూనే ఉంటారు. ఒక్కొక్క గృహం దగ్గర ఆగితే ఆ గృహంలో ఆ పాలు పితికినంతసేపు నిలబడి ఆ పాలు తీసుకుని ఆయన ఆ గృహస్థుకి జ్ఞానాన్ని బోధించి అక్కడి నుంచి వెళ్ళిపోతూ ఉంటారు. అలా ఆ పాలు పితికినంతసేపు కూడా ఉండనటువంటి ఆయన సుఖ మహర్షి 7 రోజులు ఉన్నారు. ఎక్కడ? ఈ పరీక్షిత్ మహారాజుకి భాగవతం చెప్పడం కోసంగా 7 రోజులు ఒకే స్థానంలో ఉన్నారు. ఆయన ఒకే స్థానంలో ఉండి 7 రోజులు భాగవతాన్ని వినిపించారనమాట. ఇక్కడ జ్ఞాని, భగవద్ జ్ఞాని ఈ పరీక్షిత్ మహారాజు. తర్వాత వీళ్ళందరూ భక్తులు, వీళ్ళు అర్ధార్థులు. వీళ్ళ ఆర్తులు, వీళ్ళు జ్ఞానులు, వీళ్ళ అర్ధార్థులు. అర్ధార్థులు అంటే దాన్ని కోరుకుండేవాళ్ళు. ఈయన ఏం చేశాడు? చక్రవర్తిని కావాలని కోరుకున్నాడు. కానీ ఆ పాదాలు చూడంగానే నాకు నీ పాదాలే కావాలి, నేను వదిలిపెట్టను అన్నాడు ధ్రువుడు. ఇక్కడ ఆయనకి ఒక ధ్రువలోకాన్ని సృష్టించి ఇచ్చారు భగవంతుడు. ఇక్కడ రాముల వారితో ఫ్రెండ్షిప్ చేశాడు. ఎవరు? ఈయన సుగ్రీవుడు. వాలితో విరోధం అనమాట ఆయనకి.
వాలి ఆయన రాజ్యాన్ని మొత్తం కూడా ఆయన హస్తగతం చేసుకుంటాడు వాలి. అందుకని వాలిని సంహరించి ఈ రాజ్యం నీకు ఇప్పిస్తానని చెప్పనని ఆ సీతామ్మ అని వెతకటంలో హెల్ప్ చేస్తానని ఈయన చెప్పిన తర్వాత, అంటే అర్ధార్థిగా రాముల వారిని సేవించినటువంటి వాడు ఎవరంటే ఈయన సుగ్రీవుడు. వీళ్ళంతా జిజ్ఞాసువులు. ఈ జిజ్ఞాసువులు వీళ్ళేంటంటే ఆ భగవంతుడిని వింటూ భగవంతుడి కీర్తన చేస్తూ భగవంతుడిని గురించి పూర్తిగా వినాలి అనేటువంటి కోరిక కలిగినటువంటి వాళ్ళు, భగవంతుడిని గురించి తెలుసుకోవాలి అనేటువంటి జిజ్ఞాసతో వాళ్ళు ఉన్నటువంటి నైమిసారణ్యంలో ఉన్నటువంటి ఋషులు అనమాట. వీళ్ళందరూ కూడా భక్తులు. 4 రకాల 9 భక్తుల గురించి చెప్పారు. ఉదారా సర్వ ఏవైతే జ్ఞానేత్వాత్మైవ మే మతం ఆస్థిత సహి యుక్తాత్మా మామేవానుత్తమాం గతిం. వీళ్ళంతా గొప్పవాళ్ళే అయినప్పటికీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందువల్లనంటే అతను నన్నే పరమగతిగా భావించి సేవిస్తాడు. ఎవరు జ్ఞాని? ఎవరు? ఇక్కడ వ్యాసుల వారు. ఈ వ్యాసుల వారు అన్ని పురాణాలు అన్ని రాసినా కూడా ఆయనకి అసంతృప్తి. జ్ఞాని ఆయన, అందుకే అసంతృప్తి కలిగింది. ఆ అసంతృప్తి ఎలా పోయింది? భాగవత రచన ద్వారా భగవంతుని గురించి పూర్తిగా సమగ్రంగా మనకి భాగవతంలో తెలియజేయడం జరిగింది. ఆ తెలిపిన తర్వాత ఆయనకి అసంతృప్తి అనేది తొలగిపోయింది. అలాంటి జ్ఞాని ఆయన వ్యాసుల వారు. బహునాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభః. అనేక జన్మల్లో ఆచరించిన పుణ్యకర్మల ఫలితంగా జ్ఞాని చివరికి జగత్తు సర్వము వాసుదేవమయంగా ఎంచి జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో అలాంటి మహానుభావులు చాలా అరుదు. ప్రభుపాదుల వారు ఒక్క ఇల్లు కట్టుకొని దాని ఈఎంఐలు కట్టుకుంటూ ఒక ఇంటిని సమర్థించుకోవటం మనకి చేత కాదు. కానీ ప్రభుపాదుల వారు 108 దేవాలయాలు కట్టించారు. మొత్తం కూడా ఈ 40 రూపాయల డబ్బులు చేతిలో పెట్టుకుని వేరే కంట్రీకి వెళ్ళి ఏమీ లేకుండా ట్రంక్ పెట్టి తీసుకొని వెళ్ళి అక్కడ మొత్తం ఆ కృష్ణ చైతన్యంతో నింపేశారు. వరల్డ్ మొత్తం కూడా కృష్ణ చైతన్యంతో నింపారు. అలాంటి వాళ్ళు చాలా అరుదు, చాలా తక్కువ మంది ఉంటారు. ఎక్కడో ఒకళ్ళు ఉంటారు. వాళ్ళు ఏంటంటే భగవత్ పార్షదులు, ఆయన ద్వారా పంపించినటువంటి వాళ్ళు అనమాట. వీళ్ళు ఆ కార్యాన్ని నిర్వర్తించి వాళ్ళు మళ్ళీ భగవంతుడి దగ్గరికి చేరుకుంటూ ఉంటారు. అల్పబుద్ధి ఉన్న మనుషులు దేవతలను పూజిస్తారు, కానీ వారు ఇచ్చే ఫలాలు పరిమితం. 23. అంతవత్తు ఫలం తేషాం తద్భవత్యల్పమేధసాం దేవాన్ దేవయజ్ఞో యాంతి మద్భక్తా యాంతి మామపి. చాలా వాళ్ళకి బుద్ధి అంటే చాలా తెలివితేటలు తక్కువగా ఉంటాయి. తెలివితేటలు తక్కువగా ఉన్న వాళ్ళు ఏం చేస్తారు? ఫలితం కోసం ఆశించి ఆ దేవుణ్ణి పూజిస్తే ఈ ఫలితం, ఈ దేవుణ్ణి పూజిస్తే ఈ ఫలితం, ఈ దేవతలని అందరినీ కూడా ఆరాధిస్తూ ఉంటారనమాట. ఫలితాలను ఆశిస్తూ ఆ ఫలాలు రాగానే మళ్ళీ మనం చేసిన పుణ్యం మొత్తం అయిపోతుంది, జీవితం కూడా అయిపోతుంది. కొన్ని ఫలాలు వచ్చేటప్పటికి ఆ జీవితం అయిపోతుంది, మళ్ళీ జన్మ తీసుకుంటూ ఉంటారు. దేవతలను ఆరాధించే వాళ్ళు దేవతల లోకాలకు వెళ్తారు, కానీ నా భక్తులు చివరికి నా అత్యున్నత లోకానికి చేరుకుంటారు. ఆ దేవతల లోకాలకు వెళ్ళిన వాళ్ళకి మళ్ళీ జన్మ ఉంటుంది. ఎందుకంటే ఆ స్వర్గలోకంలో ఉన్నటువంటి ఇంద్రుడికి కూడా మళ్ళీ జన్మ ఉంటుంది. ఇంద్ర పదవి కూడా శాశ్వతం కాదు. వాళ్ళకు కూడా ఈ బ్రహ్మదేవుడు కూడా మళ్ళీ శాశ్వతం కాదు, మళ్ళీ వాళ్ళు మారిపోతూ ఉంటారు. బ్రహ్మదేవుడి పదవి కూడా మారిపోతూ ఉంటుంది. అలా దేవతలందరిది కూడా శాశ్వతమైనటువంటి ఇది కాదు వాళ్ళది. ఇప్పుడు స్వర్గానికి వెళ్ళాం మనం కూడా, ఆ దేవతలతో పాటుగా అన్నీ ఎంజాయ్ చేస్తాం. చేసిన తర్వాత మళ్ళీ మనం నెట్టివేయబడతాం. అక్కడి నుంచి మళ్ళీ జన్మ తీసుకోవాల్సి వస్తుంది. మనం చేసుకున్న కర్మల్ని బట్టి మనకి దేహం అనేది మనకే ఏర్పడుతుంది. కాబట్టి దేవతలను ఆరాధించే వాళ్ళు ఆ లోకానికి వెళ్ళినా అది శాశ్వతమైన ధామం కాదు. శాశ్వతమైన ధామం ఏది అంటే ఆ భగవంతుడి పాదాల దగ్గర
సేవ, ఆ పాద సేవ మాత్రమే శాశ్వతమైంది. ఆ ధామం మాత్రమే శాశ్వతమైంది, గోలోకధామం. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామ బుద్ధయః పరం భావమజానంతో మామ వ్యయం అనుత్తమం. అవ్యక్తం, నన్ను సంపూర్ణంగా తెలుసుకోలేకపోవడం. వ్యక్తం కాదు భగవంతుడు, అవ్యక్తుడు. అవ్యక్తం కానప్పుడు ఆ తెలియలేని జనాలు ఏంటి, ఆ వ్యక్తం అవ్వట్లేదు కదా, ఎదురుకుండా కనిపించట్లేదు నాకు అని చెప్పినాను, తెలుసుకోలేరు భగవంతుడిని. ఆ ద్వాపర యుగంలో కూడా భగవంతుడు వస్తే అందరూ గుర్తించలేకపోయినారు భగవంతుడిని. నిరాకారునిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందినాను అని తలుస్తారు. నా నిరాకారుడని, లేకపోతే ఇప్పుడు ఈ రూపం వచ్చిందని, భగవంతుడు పుట్టాడని. ఆయన ఏంటంటే ఆవిర్భావం, పుట్టటం కాదు. ఆయన ఆవిర్భవిస్తారు, డైరెక్ట్గా వచ్చేసారు. ఆయన వచ్చి మళ్ళీ వెళ్ళిపోయారు ధామానికి. అంతేగాని చావు పుట్టుకలు అనేవి మనకున్నట్టుగా భగవంతుడికి ఉండవు. అదే అల్పజ్ఞానం అనమాట. అల్పజ్ఞానం కలిగినటువంటి ఈ మేధావులు వాళ్ళు భగవంతుడిని గుర్తించరు. ఇది నశించనిది మరియు మహోన్నతమైనటువంటి జ్ఞానం అది. ఆ జ్ఞానం ఎవరికి తెలుస్తుంది? ఆ సాధువులకి, భక్తులకి మాత్రమే తెలుస్తుంది. వాళ్ళు మాత్రమే గుర్తించగలుగుతారు. వేదాహం సమతీతాని వర్తమానాని చార్జున భవిష్యాని చ భూతాని మాం తు వేదన కశ్చన. అర్జున, దేవాది దేవునిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు. అయితే నేను ఏ ఒక్కడికి తెలియను, అందరూ నాకు తెలుసు. చెప్తారు కదా, ఇప్పుడు నువ్వు నేను ఇప్పుడున్నాం, ముందు ఉన్నాం, తర్వాత కూడా ఉంటాం. కాబట్టి అవన్నీ ఆయనకు తెలుసు, ఆయనకు గుర్తుంటాయి, మనకు గుర్తుండవు. మనకి పూర్వజన్మ తెలియదు, వచ్చే జన్మ తెలియదు. ఇప్పుడు ఒక గంట ముందు ఏం జరిగింది అంటే చెప్పలేము, మనం మర్చిపోతాం. మరుపు అనేది మనకి ఇదన్నమాట. ఒక రకంగా వరము, ఒక రకంగా శాపం మరుపు అనేది. ఆ మరుపు అనేది ఒక రకంగా వరం. వరం అంటే మనం ఏదన్నా కష్టంలో ఉన్నప్పుడు అది మర్చిపోగలుగుతాం కొన్ని రోజులు అయ్యేటప్పటికి. అది వరం అవుతుంది మనకి. ఓకేనా? అలా భగవంతుడు మనకి ఆ మరుపు అనేది కూడా పెట్టారనమాట. కానీ ఆయనకు అన్నీ తెలుసు, కానీ మనకేమీ తెలియదు, ఏ ఒక్కడికి కూడా తెలియదు అని చెప్పి భగవంతుడు చెప్తున్నారు ఇక్కడ. ఏషాంతంతగతం పాపం జనానాం పుణ్యకర్మణాం తే ద్వంద్వమోహ నిర్ముక్తా భజంతే మాం దృఢవ్రతాః. పూర్వజన్మలో ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించిన వ్యక్తులు వారి పాపాత్మకమైన చర్యలు పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వం నుండి విముక్తి పొందిన వ్యక్తులు నా సేవలో నిమగ్నమై ఉంటారు. పూర్తిగా భగవంతుడి సేవలోనే నిమగ్నమై ఉంటారు. భక్తితో వ్యవహరించారు. పూర్వజన్మలో కూడా వాళ్ళు భక్తులై ఉంటారు. ఆ భక్తి ఏమవుతుందంటే 50% చేసిన వాళ్ళకి 51 నుంచి స్టార్ట్ అవుతుంది. స్టార్ట్ అయ్యి వాళ్ళు సడన్గా హై లెవెల్కి వెళ్ళిపోతారు అనమాట భక్తిలో. అలాంటి వాళ్ళు పూర్వజన్మలో భక్తి చేసుకున్నటువంటి వాళ్ళు అనమాట. వాళ్ళు ద్వంద్వత్వం నుంచి విముక్తిని పొందుతారు. ఈ సుఖ దుఃఖాల నుంచి, మానవ అవమానాల నుంచి, వీటన్నింటి నుంచి కూడా ద్వంద్వ స్వభావాలు, ద్వంద్వత్వం నుంచి బయటపడతారు. బయటపడి అంతా భగవంతుడే అని చెప్పినని వాళ్ళు తలచి సర్వం వాసుదేవమయం అని చెప్పినని తలుస్తారు. తలిచి భగవంతుడిని సేవించుకుంటూ భగవంతుడి భక్తులుగా వాళ్ళు ముక్తిని పొందుతారు. నిశ్చయంతో నిమగ్నమై ఉంటారు. నా సేవలో నిశ్చయంతో, పూర్తిగా శ్రద్ధ, విశ్వాసం అన్నిటితో వాళ్ళు భగవంతుడి సేవలో నియుక్తులై ఉంటారు. సాధిభూతాది దైవం మాం సాధి యజ్ఞం చే విదుః ప్రయాణ కాలే చ మాం ఏ తే విదుర్యుక్త చేతసః. నన్ను గూర్చి సంపూర్ణ జ్ఞానం కలవారై వ్యక్త భౌతిక ప్రపంచమును, దేవతలను, సర్వ యజ్ఞ విధానాలను నడుపునట్టి దేవాది దేవుడను నేనే అని తలుచుకున్నట్టి వారు మరణకాలంలో కూడా దేవాది దేవుడనైన నన్ను అవగాహన చేసుకొని ఎరుగుదాలరు. అది ఆ భగవంతుడిని గుర్తించాలంటే పూర్తిగా మనం ఫస్ట్ నుంచి మనం భగవంతుడిని కొలవాలి. ఆ భగవంతుడిని హృదయం నిండా నింపుకుంటేనే మరణకాలంలో మనం కృష్ణ అని అనగలుగుతాం, లేకపోతే అనలేము. అభ్యాసం ఉంటేనే అనగలుగుతాం. అలాగే ఇప్పుడు ఆయన
మరణశయ్య మీద ఉన్నారు అక్కడ భీష్ముల వారు, అంపశయ్య మీద. అవి ఉన్నప్పటికీ కూడా ఆయన కృష్ణ భగవానుడి దగ్గరుండి అన్నీ కూడా చెప్పించారు భీష్ముడి చేత. యుధిష్ఠిరుడికి ధర్మాలన్నీ కూడా చెప్పించారు, చెప్పమని చెప్పి. అలా యుధిష్ఠిరుడు అడగటం, ఆ రాజధర్మాలు, రాజనీతి ఏ విధంగా పరిపాలించాలి, పరిపాలనా విధానం అంతా కూడా ఆయన అంపశయ్య మీద ఉండే మనవడికి చెప్పడం జరిగింది. అంతా చెప్పిన తర్వాత భగవంతుడు ఎదురుగుండా నిల్చొని ఉంటే, భగవంతుడిని భీష్మస్తుతి అని ఉంది మనకి దీంట్లో, భాగవతంలో చాలా బాగుంటుంది మనకి. ఆ భగవంతుడిని చూస్తూ, ఆయన వర్ణిస్తూ, ఆయన్ని చూస్తూ ఆయన ప్రాణాలు వదిలేస్తారనమాట భగవంతుడిని. ఇవన్నీ వదిలేస్తారు, ఈ రాజధర్మాలు ఇవన్నీ చెప్పేసిన తర్వాత ఇంకా పూర్తిగా దీంట్లో నుంచి బయటకు వచ్చేస్తారు. బయటకు వచ్చేసి ఆ భగవంతుడిని స్తుతిస్తూ, ఆ భగవంతుడిని ఎదురుగుండా చూస్తూ ఆయన ప్రాణాలను వదిలేస్తారన్నమాట భీష్ముల వారు. ఆ స్థితి ఎవరికి వస్తుంది? ఫస్ట్ నుంచి ఎవరైతే అభ్యాసం చేస్తూ ఆ భగవంతుడిని పూర్తిగా హృదయంలో నింపుకుంటారో వాళ్ళకి మాత్రమే ఆ మరణ సమయంలో భగవంతుడు గుర్తుకొస్తారు. భగవంతుడిని గుర్తుంచుకుని ఆ భగవంతుడి పేరుని మనం తలుచుకోగలుగుతాం, లేకపోతే లేదన్నమాట. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ.